สดีครับ นะครับ สวัสดีผู้ที่ใฝ่หาความรู้ อยากดีดพิณเป็นสู่ผู้สู่คนนะครับ มื้อนี้พบพ้อกับผมคือเก่า ครูวัดสอนดีดพิณนะครับเนาะ มือเดียวเล่นพิณได้คือเก่านะครับ มื้อนี้เข้าสู่ EP ที่ 2 นะครับ เฮ็ดจั่งใดครับ มื้อนี้เฮาสิดีดพิณได้นะครับเนาะ คลิปแรกสอนไปแล้ว สายเปล่าบ่ต้องกด ต่อมาครับ วันเดียวเล่นพิณได้นะครับ นะครับ สายเปล่านะครับ สาย 3 เสียงมีนะครับ เฮาก็ดีดไปเลยครับ สี่เทื่อ มี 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 นะครับ แล้วเฮาก็กดช่องที่ 3 กดช่องที่ 3 ซอน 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 ฝึกอยู่ส่ำนี่ล่ะ มี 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 ซอน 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 มี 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 ซอน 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 นะครับ บัดนี้เพิ่มความเร็ว ลองดีดเสียงมีนะครับ เสียงมีต่ำเนี่ย ลองดีดแบบว่านะครับ บ่ต้องเว้าชื่อโน้ตนะครับ ดีดแบบรัวๆ ไปเลยนะครับ โดยดีดลงขึ้นลงขึ้นตลอดเลยนะ เห็นปะนะครับ ฝึกดีดสะบัดไปนำ เนี่ย ให้มันเร็วเท่าที่เฮาสิเร็วได้ เออ พอรู้สึกว่าเจ้าของเล่นคล่องแล้ว เอากดตัวซอน ใส่นิ้วชี้กดก็ได้นะครับ หรือผู้ใดถนัดนิ้วกลางก็ได้ นิ้วชี้ก็ได้ แต่ว่านิ้วนางกับนิ้วก้อยบ่เหมาะสมปานใด มันบ่สวยงาม บ่แม่นหยังดอก ใส่นิ้วกลางและนิ้วชี้ก็ได้ สองนิ้วนี้นะครับเนาะ กดลงไปนะครับ แล้วลองฝึกดีดเบิ่งนะครับ ฝึกดีดให้มันคล่อง ให้มันม่วนให้ได้นะครับ ซอน เห็นปะ เนี่ยครับ มี เห็นปะ มี แล้วก็ซอน เนี่ย ส่ำนี่ล่ะนะครับ ให้เฮาฝึกให้คล่อง โดยต้องจำโน้ตให้ได้นำเด้ บ่แม่นว่าฝึกไปธรรมดาดีดได้แล้ว แต่ว่าโน้ตจำบ่ได้ เพราะบอกว่ามีต่ำ ต้องรู้ว่ามีต่ำอยู่นี่นะครับ หรือว่าซอนต่ำก็ต้องรู้ เนี่ย ต้องรู้ตำแหน่งของเขาว่าต่อไป เพื่อหยัง ถ้ารู้ตำแหน่งแล้ว เมื่อเฮาเอาไปเล่นเพลงครับ มันจะเล่นง่าย แต่ถ้าเฮาจำบ่ได้ เอ้า บักหล้า จำมีต่ำดู โอ้ อยู่ไสน้อครู โอ้โห นะครับ มันก็สิยากแน่ แต่ถ้าเฮาจำได้ภายในมื้อนี้ มันก็จะง่ายนะครับ อ้าว ฝากไว้นะครับ สำหรับมื้อนี้นะครับเนาะ มือเดียวเล่นพิณเป็นคือเก่านั่นล่ะนะครับ สาย 3 ครับพี่น้องครับ ผู้ใดมักหรือว่าผู้ใดชอบ สามารถติดต่อสอบถามนะครับ 0879322717 นะครับ 0879322717 หรือว่าบ้านเขียวครับ บ้านเขียว APW.99 นะครับ APW.99 นะครับ แล้วพ้อกันคลิปหน้า สำหรับคลิปนี้ สวัสดีครับ